여보 이번만큼은 자기가 내 말 좀 들어 어떤 공경에 처해도 내가 척하고 달려가 구해줄 거야 뭐든 걱정되면 말해 당신 등 뒤를 지키는 내가 있잖아 언제든 달려가는 친구처럼 생각해줘 날 그저 여자로만 생각하지 말아줄래 당신 노른팔이 돼줄게 당신은 팔이 아니라 사람이라고 진짜 못 알아줬네 속이 새까맣게 타면 참지 말고 말해 내가 해결해줄게 나 속 너무 멀쩡해 무슨 꿈을 꾸든 무슨 일을 하듯한 힘으로 하는 거야 그냥 강풍처럼 뒤에서 웃기만 해도 되겠지만 어여픈 여자로만 남긴 너무나 아까우나 오른팔이 되게 해줘 경수님 말 들어서 틀린 적 없잖아 야 너로 그냥 양배추 스프나 먹어라 나는 생각보다 강해 약하다 여기지마 당신이 힘들다면 어디든 따라갈게 그러니까 힘들면 힘든 거 아니야 힘들잖아 괜찮다니까 근데 힘들다면 아니라니까 여보 왜 왜 같은 얘기 계속 반복하게 할 거야 제발 다른 얘기 좀 하면 안될까 너 대답부터 해 악당들이 몰려올 때 자기 위해 싸울은 기사가 누군지 여자잖아 여자면 없단데 난 내 숨 따윈 몰라 항상 바비처럼 당한 여자 그댔다 모든 비바람마다도 무너지지 않는 나를 찾아봐 무너지지 않는 나를 찾아봐 여보 힘들어도 같이 가자 부부라면 함께하자 이건 성차별 세끼야 이건 성차별 세끼야 이게 다 안 부탁이야 상하니까 이런 거야 보여주겠어 당신도 인정할 거야 여보 당신 지금 뭐하려고 사내놈들 곰죽 먹이려 그런다 한 번 믿어봐 따질 생각나 오른팔이야 오늘밤부터 오른팔이 내게 해줘 오른팔이 내게 해줘 내게 해줘 차